舉起手指。Ready go。OK。OK。咁我而家 check 緊啊。じゃあ僕がここで審査員。OK。佢呢個係呢個裁判嚟㗎。而家批評分。一緒にやるんですよ。はい。Ready go。OK。1、2、3。哇！啲抽筋嘅感覺。どうですか？最後衝刺。大丈夫。OK。幾定。好嘅。點樣？決めました。所以而家我問佢邊個啊？邊位啦？究竟係邊位咧？第3位かな。好，その前に紹介先。介紹先。全部高ブランドなんですが。呢個全部係貴嘢嚟㗎，名牌嚟嘅。係加藤英これ牌嘅。今月発売になったばっかりです。呢個月今個月啱啱開始賣嘅。プロゴルファーとか野球の選手がよく首にマラソン選手がしているチタンのネックレス。呢個係日本好多好出名嘅高爾夫明星啊，野球嘅選手咧，都係用呢個健康嗰個電池頸鏈同埋個手鏈。でこれをするとここまで。如果整完之後咧，又呢度都會好健康嘅。OK。これがじゃあ2位と3位。OK。呢個係第2位、第3名同第2名嘅。それで優勝1番の人。第1名就係マイマーコ。就係佢嘅手啦。Got time。これ。係送俾佢，同埋喺度sign。でこれサインして。同埋即時簽名送俾佢嘅第1名。加藤醫先生即時親筆簽名喎。我選咗邊位？你大家中唔中意啊？你哋想要啊？欲しいですか？好嘅。はい。じゃあ発表します。而家發表。はい。じゃあ2、第3位。係3。第3名係邊位咧？加藤醫師就苦惱咁啊挑選啦。就係你啊，普普通通啊。じゃ啊これを。恭喜晒！由加藤醫生嘅手上接過呢個磁力頸鏈，會令你充滿 power 啦。而家咩感覺？要試。可以親手握到加藤醫生嘅金手指喎，梗係開心。攞咗2個。2個好緊張啊！じゃあここでどっちか選ぶと1位ですが。